พี่น้อง พี่น้องเบิ่งว่าปลาหยังน้อจ้ะ อันนี้น้อ นี่คือคักแท้วะ สวัสดีค่ะพี่น้อง มื้อนี้พบกับป้าแอม Family Love แอมอีกเนาะค่ะเนาะ มื้อนี้ป้าแอมก็พามาตึกปลาอีกพี่น้อง มากับน้าเนย เดี๋ยวเฮามาลุ้นกันเนาะจ้ะเนาะ ว่ามื้อนี้สิหมานบ่พี่น้อง กับสะดุ้ง 7 ศอก 2 เซนนะจ๊ะพี่น้อง มื้อนี้พกเหยื่อมานำพี่น้อง มีเหยื่อ มีเอฟซีถามมาว่าใส่เหยื่อหยังเนาะ เดี๋ยวป้าแอมสิบอกว่ามีส่วนผสมหยังในเหยื่อเนาะจ้ะเนาะ เดี๋ยวไปดูกันจ้า อันนี้คือเหยื่อที่ป้าแอมใช้นะคะ อันนี้เป็นห้ำออนพี่น้อง ห้ำออน ห้ำออน แล้วก็จะมีหัวอาหารเนาะพี่น้อง ป้าแอมไปคลุกใส่กันแล้ว อันนี้หัวอาหาร รอบนี้ป้าแอมซื้อเม็ดเล็กเนาะ ซื้อเม็ดน้อย หัวอาหารปลาดุก เม็ดน้อยๆ ที่สุดน่ะนะจ๊ะ เม็ดน้อยที่สุด มาแล้วเฮาก็มาหนำใส่ให้มันยุ่ยๆ เนาะพี่น้อง เอาหนำมาใส่ เอาหนำมาใส่แล้วก็มานวด ยามมันผุแล้วก็มานวดใส่กันกับห้ำพี่น้อง มันก็สิเป็นก้อนเนาะ เฮาก็โยนลงไปให้ปลากินเนาะจ้ะเนาะ เดี๋ยวไปดูกันค่ะพี่น้อง ว่ามันสิหมานบ่มื้อนี้เนาะจ้ะเนาะ หัวอาหารหัวปลาดุกกับ โอ้ย หัวอาหารปลาดุกกับไอ้ห้ำออนเนาะจ้ะพี่น้องเนาะ เดี๋ยวไปดูกันจ้ะ อันนั้นคือเรือซีดเบ็ดเด้อพี่น้องเด้อ เพิ่นมาซีดเบ็ด นอนอยู่ในเรือถ่าบักเบ็ดสั่นกระดิ่งอยู่ ชิวๆ เลยพี่น้อง เฮ้ย ไปเบิ่ง ไปเบิ่ง น้าเนยได้ปลาหยังพี่น้อง น้าเนยได้ปลาหยัง ปาด ปลาหลาดใหญ่ อื้อหือ ใหญ่ก็ใหญ่แท้ๆ เดี๋ยวเด้อพี่น้องเด้อ เดี๋ยวจะให้เบิ่ง ใหญ่มาก ใหญ่มาก ใหญ่มากค่ะ เดี๋ยว สักครู่ สักครู่ มันจะเอาได้ไหม ได้ มันใหญ่แฮง เอาตัวนี้สวนนี่ นี่ เดี๋ยว ต้องจับไหม มันคล้องเลยเนี่ย คักอะไรเฮ้ย นี่คือคักแต่ว่า พี่น้องเอ้ย เนยคือหมานแท้นะเนย โอ้ คล้องเอาพี่ช้าง เกี่ยวเนาะ นั่นพี่น้องเห็นบ่ ปลาหลาด บ่แม่นเอียนเด้อจ้ะ บ่แม่นเอียนเด้อ เห็นบ่ เห็นบ่ โอเค พี่น้อง โอ้ย ตกใจ โอ้ ตัวแรกแหกมานะเนย คือคักแท้ เจ็บใจสั่นยกๆ นั่น นั่น เด้ ตัวงามมาก โอ้ย ลุย มันพี่สังอันนั้นนะ ฮันน่ะ มันถืกเบ็ดเขาเจ้าบ่ บอนบักใหญ่เลย บ่ มันเอ็ดพี่สังสะอันนั้นนะ ตัวอยู่ สะดุ้งไปจุ่มอีกเบิ่งดู นะ เอาให้เบิ่งนะ เอาละแม่ เดี๋ยว ใส่แนวตักตัวนะมีอยู่ บ่มี โอ้ เบิ่ง เบิ่ง ไอ้เก็บซะ แนวตัก บ่ได้ถือมา เอามีตัก เอาลูก นะ อื้อหือ คักอีหลีอันนี้นะ จ้ะ อ่ะ ตัวตัก เอา ถืออันนี้ บ่ถนัด เอา ถืออันนี้ ถืออันนี้มันสิออกบ่ล่ะ บาดยางมาอีกสิถือมาให้ดอกแนวตักนั่น ลืมถือมาบางอย่าง อะไรก็ตักได้หมดนะคะ ป๊าบ ตัวลูก อุ้ย ก็คือโยนนั่นน่ะ แม่มันสิเอาสะดุ้งลงเลย อีแมวไข่ สุกละหุกวุ่นวายสองเอ้ยน้อง บ่แม่นลักกะหลม ลักสิความจะลักกัน โอ้ย แบบนี้มันก็ไม่ได้กลับสิ นี่แล้ว ดู นี่ นี่ งามได้ สวย ปาดเถอะ ปาดเถอะ คือคักแท้ โอ้ เดี๋ยวถือฟืนผู้ดังฟืน งามอีหลี ปกตินี่ โอ้ย น่ะ น่ะ แสดงว่าเขาเจ้าถืกตลอด เห็นบ่ บาทบ่ถืกก็ได้ตัวหนึ่ง เขาเจ้าอันนั้น เขาเจ้าก็คือกัน คือกัน แต่ว่าเขาเจ้าเป็นฮุกๆ คือน้ำ ไม่มา ไม่ใช่ตะเอ็ด น้ำโขงยังบ่ได้เฮ็ดตะฟัง เขาเจ้าปล่อยน้ำออกมาใส่หน้านะ ไปตึกมองเขาปล่อยน่ะนะ ของป้าแอมก็พาดไปเทิงบกไว้ท่าพี่น้อง มาถ่ายน้าเนยก่อน บาดป้าแอมไปนั่งน้าเนยน่ะถืก ถืก บาดป้าแอมมาถ่ายน้าเนยก็บ่ถืกปานใด มันเป็นแนวใด มันย้านกล้องบ่ ป่านี่เนาะ อย่าฟ้าวเบื่อกันเด้อพี่น้องเด้อ มาลุ้นท่าสำซ่าฝนมาเนาะจ้ะเนาะ สำซ่ามีน้ำฝนมาจ้ะ ลุ้นนำป้าแอมไปเรื่อยๆ เด้อพี่น้องเด้อ มาหลายคน ทำดู อ้าว น่ารักที่สุด เอาบ่ได้ เอาหน้าตัก น่ารักที่สุด เดี๋ยว โอ้ คืองามแท้ เอาอีกแล้ว โอ้ โตพี่สังคืองามแท้ลุย โอ้ย แนวตักกะสุกตัวฮุก บ่ได้เอามาอันนั้น เป็นหยังดอก เขาเก่าอันนี้แหละ โตงามคักนะ เอ้ย มันสิออกแล้ว คักเด้ คักเด้ คัก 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 ขึ้นหอดนาดาเด้ ขึ้นหอดนาดาเด้ บัดนี้ ขึ้นหอดได้หน่อยเด้ ว้า ยำยาง โอ้โห โอ้โห น่า ได้สามตัวเลย ตัวสวยมาก สลันลงมาสามตัวเลย หนึ่ง มา สอง ตัวที่สามเด้ มาคือเก่า อยู่ใน อยู่หัว อันโตมันนะ มา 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 จะออกแล้ว จะออกแล้ว เอามา เอามา เอาปลาไป อึด บรรยากาศวันนี้จ้ะพี่น้อง ริมฝั่งโขง ผู้เขาเจ้าซีดเบ็ดก็นอนท่าให้เสียงเบ็ดดังกริ๊งกริ๊ง นอนอยู่ในเรือนะ สบายคัก กะอยากมายกน้ำให้มันขึ้นซะก่อน มันยังบ่ขึ้นคักเนาะ อุ๊ ได้กี่ตัว สามตัว สวยงามมากเลย ต้อง ต้อง กระต้อง กระต้อง สงสัย กระต้อง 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 สาม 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 งาม ตัวงามแท้เด้อ ว้าย อีแม่ อีพ่อ เห็ดของเขาเหี่ยซะตัวหนึ่ง นี่ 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 โอ้ย เก็บได้แล้ว เนี่ย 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 โยนกระบองผึ้ง สวยงามจริงๆ ไซส์งามมากเลย โยนกระโปดอยู่เทิงคันขี้ดู เอ้า ไซส์แบบนี้ เอ้ย สิไปตึกของเอ้ยแล้วได้บาทนี้ ไปก่อน ปลาอะไร ปลาอะไร ปลายาง ปลายางนะจ๊ะ ปลายางหน่อย ก็บ่หน่อยปานใด อุ้ย เอาได้บ่ ย่านเงี่ยงมันพี่น้อง เลือดหว่านหลายรอบแล้ว เออ ติดเงี่ยง อุ้ย งามๆ เฮ้ย โตมันนะ กำลังทิ่มลงยานี่เฮ้ย บ่ได้คิดว่าสิ อ้าย คือเก่า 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 ตัวงามแท้ ตัวสวยมากเลยจ้า บาทละโตสองโตพี่น้องเอ้ย เก็บไป บาทละโตสองโตสามโต โอ้ย โอ้ย น้าเนยถืกนะ น้า คือตัวใหญ่แท้ คืองามแท้ ได้ลุ้นไหม ได้ลุ้นบ่ ป้าแอมไม่ได้บาทละสองสามเลย ได้บาทละสองตัวเดียว กำลังได้บาทละตัว ตัวเดียวพี่น้อง น้าเนยติ ว่าแต่ป้าแอมมานั่งถืกเอาโคบๆ อยู่ โอ้ย บัดป้าแอมไปตึกไปอันถ่ายไปบ่ถืก ฝนมันยังบ่ตก ป้าแอมก็สิมาตึกอยู่น้ำโขงนี่ล่ะ ให้พี่น้องเบิ่งท่าไปซะก่อนเนาะจ้ะเนาะพี่น้องเนาะ อย่าฟ้าวเบื่อกันเด้อจ้ะ บรรยากาศดีมากเลย บรรยากาศดีดี นี่ ได้สองตัว ได้สองตัวนะจ๊ะ เห็นบ่พี่น้อง เห็นบ่ โอ้ย ได้สองตัวจ้า ป้าแอมก็สิเมือแล้วพี่น้องเอ้ย สิเมือแล้วนะ พี่น้องเพิ่นก็มา ผู้มาก็มา ผู้เมือก็เมือเนาะพี่น้องเนาะ บรรยากาศก็ฮุบเข้าฮุบออกจังซี้แหละพี่น้อง แต่ก็ดีอยู่ บดแหน่แดดแหน่ เมือแล้วได้จ้า บาดนี้ป้าแอมจะกลับแล้ว เดี๋ยวดูปลาน้าเนย คักๆ ตัวปลางามอันนี้เฮ้ย คักๆ เดี๋ยวมาเบิ่งตอนเทอีกเนาะ อยู่บ้าน สวยมากเลย เดี๋ยวไปดูของป้าแอมค่ะ เดี๋ยวไปเบิ่งของป้าแอมบัดนี้ เต้นดองดองทาอยู่ ถ้าบ่ได้มาก็คือฮอดอยู่พี่น้อง คือจังสิถืกอยู่นี่แหละ ถ้ามาก็ได้อยู่พี่น้อง บ่ได้หลายก็ได้น้อย พอได้กินจ้าพี่น้องเอ้ย อะชึบ อะชึบ ดูสิ ของป้าแอมก็ได้อยู่นะคะ ถ้าบ่ได้มาก็นอนบ่หลับพี่น้องเอ้ย ของป้าแอม ได้อยู่ ได้อยู่ เลี้ยงตัวเองกุ้มอยู่ดอกเนาะพี่น้อง ซ่ำนี้ เมือกินผู้เดียวอิ่มอยู่ดอก ซ่ำนี้กินก็บ่เบิดพู้นแหละพี่น้องเอ้ย เดี๋ยวไปดูที่บ้านอีกรอบหนึ่งนะจ๊ะ ตอนรวมกัน ฮอดบ้านแล้วจ้า บาดนี้ มาดูสิ ถึงบ้านแล้ว ถึงบ้านแล้ว อันนี้ของคุณนายบ่นี่นะ ของเอื้อย เอาค่ายังค่าขีดปลา ของเอื้อยกับของน้อง ภาคเช้าพี่น้อง ภาคเช้า ที่นักของเจ้านะ นี่กระต่าย นะฮัม ไป นี่มือละสล็อตสแลด ยังบ่ได้เบิดเลย เบิดแต่บ่ เอ๊ะ ยังตัวหนึ่ง ของน้าเนยอันนี้ เออ อันนี้ปลายาวใหญ่เพิ่นพี่น้อง ปลายาวใหญ่เพิ่น ถือได้ยากเอ้ย ตี 5 นี่สิได้ ไปจนตะเว็นโด่ง ไปจนแจ้งก็ละ ตะเว็นโด่งแล้ว โอ้ย แม่นแหละโซกุ โซกุ เฮ้ย คงตื่นอัน ประหลาดประหลด เบิ่งท่าซ้ำซ่าฝนตกเด้อพี่น้องเด้อ อันคันไปก็พอได้กินอยู่พี่น้อง จังใดป้าแอมก็ฝากแหน่เด้อจ้าพี่น้อง ฝากกดไลค์กดแชร์ ฝากติดตามเบิ่งป้าแอมแหน่เด้อค่ะเด้อ เดี๋ยวยามฝนตกป้าแอมก็สิไปหาถ่ายหม่องคักๆให้เบิ่งเด้อพี่น้องเด้อ สิพยายาม คลิปนี้ป้าแอมก็ขอขอบคุณที่ติดตามรับชมป้าแอมเด้อค่ะ ขอบคุณค่ะ